আসসালামু আলাইকুম everyone and welcome back to my channel. সবরে শুরুতেই রামাদান মুবারক। আশা করি আপনারা সব ভালা আছইন। আলহামদুলিল্লাহ, আল্লাহর রহমতে আমি এখন পর্যন্ত মোটামুটি ভালা আছি। আপনারা বুঝতা পাররা ভয়েস হুনিয়া একটু একটু অসুস্থ। তো ঠিক এখনকু ইফতারর আগ মুহূর্ত একটু বারইলাম ঘর থাকি, ক্যামেরা হাতো নিয়া আপনারারে দেখাইয়ার কত সুন্দর করি জামিরে ফুল আইছে, আপনারার লগে শেয়ার করবার লাগি ক্যামেরা হাতো লইয়া বারই গেছি ঘর থাকি। তো এভরিওয়ান, ইখান অইলো গি জামির, ই জামির ইগুন অইলো শাসনি জামির। খুব বেশি ধরে ই গাছো আর কি শাসনি। তো আমি আজকে দেখিয়া খুব খুশি অইছি, খুশি লাগছে যে অত জামির ধরছে, ছোটো ছোটো এখনো রইছে, কিন্তু ই গাছর জামির প্রচুর ধরে আর কি, প্রচুর জামির ধরে, ছোটো ছোটো জামির কিন্তু ধরে, বেশি বড় অয় না। এখনো আর কি ছোটো রইছে, এখনো বড় অইছে না, মাত্র কই থাকি বার অইছে। তো আমি ক্যামেরা হাতো লইয়া ই পিছ সারা একটু আর কি ক্যামেরা ঘুরাইয়া দেখাইয়ার ইনো জামির বাগান আছে, বাক্কা কয়টা জামির গাছ, লেবু আছে, শাসনি আছে, জারা আছে, পিছ ও আরো দেখতা পাররা আপনারা। আমি হি সাইডেদি যাইয়ার না এখন, যদিও রমজান মাস, এখন ইফতারর আগে আর কি, আসরর একটু পর পর, আসরর নামাজ পড়িয়া বারইছি। এরপরে আমার ছোটোখাটো একটা গার্ডেনো কত সুন্দর করিয়া ধনিয়া পাতা, বনডুলা আর কি, যেটারে কওয়া অয়, তো আমরা বনডুলাও কই। বনডুলা অইছে, ইন থাকি দুই তিন পাতা করি নিয়া কিচ্ছু দিলে অত সুন্দর আর কি মজার ঘ্রাণ, যেটা আপনারারে কইতাম, কইয়া শেষ করা যাইতো নায়, অত ভালা লাগে। সুন্দর করিয়া ইখানো আরো একটা পানর গাছ রুয়া অইছে। আর খুব সুন্দর করি একটা খাসিয়া পান, খুব সুন্দর করি অইছে, একটা আমার বাপর বাড়ি থাকি আনিয়া রুইছি আমি। আর ইনো আরো জামির গাছ, একটা খুব বড় করি জারা ধরে। আর তো এখন আপনারারে দেখাইয়ার আমি মরিচ নেওয়াত আইছি আমার গার্ডেন থাকি আর কি। তো ই কাঁচা মরিচ ইফতার অক্ত একটা খাইলে ইস কত যে মজা লাগে, চানার সাথে বা খিচুড়ির সাথে বা আছে না নি সালাদর সাথে, যেতার সাথেও খাইবা খুব মজা। নিজর গার্ডেনর মরিচ খাওয়ার স্বাদ কিন্তু আলাদাউ। তার মাঝে পাকিছেও মরিচ দেখতা পাররা। তো ক্যামেরা হাতো লইয়া লইয়া আইছি, বউত কাম করি আইছি, ঘরো দেখাইমু আপনারারে। আর ইনো আমি আছি মরিচ তুলিয়ার আর কি, মরিচ নিবার লাগি আইছি। ইফতারর সময় আমার দুই তিনটা কাঁচা মরিচ লাগে যে লাগেউ, কামড়াইয়া খাওয়ার লাগি, এমনে ভাতর লগে আর কি, সরি, ভাতর লগে হোক বা খিচুড়ির লগে হোক, যেতাউ খাই ইফতার অক্ত আর কি, বা পোলাওর লগে আমার কাঁচা মরিচ লাগবোউ। ইনো 12 পাতার শাক, হাসিয়া শাক যেটারে কওয়া অয়, আরো বিভিন্ন রকমর শাক সবজি আছে। ইতা ফ্রেশ শাক রমজান মাসো কিন্তু বেস্ট, খুব মজা লাগে। আমরাও মাঝে মাঝে নেই। ইনো ছোটো ছোটো টমেটো ধরছে, বাট টমেটো অত সুন্দর অইছে না গার্ডেনো, কিন্তু খুব সুন্দর অইছে লাল শাক, যেটা আসলে চউখ কাড়িয়া নের ইখানো উবাইয়া দেখিয়া আমার। রমজান মাসো আসলে অত ভিডিও করা যায় না, তারপরেও শেয়ার না করি পারলাম না আপনারার লাগি। ইনো অইলো গি সাদা ডেঙ্গা, যেটা আমার খুব প্রিয়। ই সাদা ডেঙ্গার পাতা শাক রান্দিয়া খাইলে বা ডেঙ্গা তরকারি রান্দিয়া খাইলে অসম্ভব মজা লাগে। ডেঙ্গা থাকি ই সাদা ডেঙ্গার পাতাটা কিন্তু জাস্ট অন্য লেভেল, ভালা লাগে। ইনো অইলো গিয়া কিতা থানকুনি পাতা, যেটারে কওয়া অয় আমরার সিলেটি ভাষায় খুদি মানকির পাতা। ই পাতা দি আমি বড়া করছি, শাক করছি। আমি ঘরো রাখিয়া আইছি শাক এন্ড বড়া, আপনারার লগে শেয়ার করমু। ক্যামেরার শেষ পর্যন্ত, ভিডিওর শেষ পর্যন্ত আমার লগে থাকলে আপনারা দেখতা পারবা অবশ্যই। আর খুদি মানকির পাতা আমি আসলে শেয়ার না করলেই নায়, কত যে উপকার। ইনো অইলো গি আমরার উড়ি জাতটা একদম মরি যাওয়ার কির অবস্থা। অনেক উড়ি খাইছি, উড়ি খাইছি, উড়ির বিচি খাইছি, এখনো কিন্তু ধরের, বাট একটু একটু মরা মরা ভাব, মানে আর ধরা তান দ্বারায় সম্ভব অর না ওটাউ আর কি। গলার অবস্থা খুব খারাপ, তার মাঝেও একটু একটু জ্বর। ইন থাকি উবাইয়া যখন সুন্দর একটা পরিবেশ দেখি, প্রাকৃতিক দৃশ্য দেখি, মন কিন্তু এমনিতেউ ভরি যায়, তখন আর জ্বর আর সর্দি কাশি আসলে থাকে না, কমি যায়। ওলা সুন্দর একটা পরিবেশ। ঘরো আওয়ার পরে শেয়ার করিয়ার আপনারা দেখতা পাররা ছোটো ছোটো টিফিন বক্সো ভরিয়া নিছি বিরিয়ানি বা চানা, এরপরে কিতা, মুরুক না, ইগুন মাছ, এরপরে বিভিন্ন রকমর আর কি, বিভিন্ন রকমর টিফিন বাটি দেখতা পাররা, এক জাত এক লাখান নায়, অনেক রকমর। কারণ ইকটা একটা রুগীরে দেওয়া অইবো আর কি, সিলেট একটা হসপিটাল ফাটানি অইবো, রুগী অসুস্থ আর কি, তো ইফতার করবা, রইলে আবার সেহরির সময়ও খাইবা। ইনো অইলো গি আমড়ার কিতা ফুল দিয়া আর কি, আমড়ার বউল দিয়া ছোটো মাছ, মখা মাছ আর কি। আমরার সিলেটি ভাষায় আমড়ার বউল দি মখা মাছ কইয়ার আর কি, আপনারা চিনবা। আর কয়েকটা ডাব্বাত ছোটো ছোটো করি বিরিয়ানি হারাই দিছি, বিরিয়ানি বানাইয়া প্যাকেট করিয়া এখন ফাটাই দিমু, আপনারার ভাইয়ায় লইয়া যাইবা সিলেট, আমরার এক আত্মীয়র লাগি আর কি। তো তাইনও অখানো ইফতার করবা, ভাবলাম একটু বেশি করি দেই, গরম করিয়া পরে খাইতা পারবা। তো ইগুলা রেডি করার পর পর আর বিদায় করি দিলাইছি ইফতারর আগে আর কি। আমরার লাগি ইফতার রেডি করছি, কিতা প্লেট সাজাইছি, ইকানো কুদি মানকির বড়া, দেন খাজুর, এরপরে অইলো গিয়া সালাদ করছি, আর কুদি মানকির পাতা ভাজি করছি, এত মজা লাগছে, আর গার্ডেনর কাঁচামরিচ। এরপরে অইলো গিয়া খিচুড়ি আর চানা ভাজি, জাস্ট অন্য লেভেল। খাইছি কিলা শেয়ার করিয়ার, একটু সালাদ, একটু শাক, একটু চানা, তারপরে খিচুড়ি ম্যাচ করিয়া, একদম ম্যাচিং ম্যাচিং করিয়া, কাঁচামরিচ কামড়াই কামড়াইয়া ইফতার সারছি, আলহামদুলিল্লাহ। আসসালামু আলাইকুম।